พี่น้อง ลำไย ไหทองคำ ไลฟ์สดเป็นเทื่อแรก หลังจากเกิดประเด็นดราม่า ถามมาตอบไป ตอบทุกคำถาม ตอบทุกประเด็น ก็มีคนถามว่าพี่ปุ้ยเป็นคนบ่ดีเหรอ ลำไยก็ตอบว่าต้องแยกแยะระหว่างความดีและความถูกใจ เรื่องดีนั่นดี แต่ว่าบางอย่างมันเฮ็ดแทนกันบ่ได้เด้ พะนะว่านั่นน่ะ แม่บ้านนี่ แม่บ้านข่อยมีเด้ ลำไยมีแม่บ้านสองคนนะคะ เรื่องทำกับข้าวกับน้ำ ซักผ้าซักแพ แม่บ้านเป็นคนทำค่ะ แต่บางอย่างน่ะมันให้แม่บ้านทำแทนไม่ได้ อย่างเช่นไปงานวันเกิด ไปงานสังคมเนี่ย จะจ้างแม่บ้านไปแทนไม่ได้ ลาวว่าจั่งซี้ พี่น้องเอ๋ย บัดนี้ลาวก็ถามว่า แล้วบอสเด๋ เขาถามว่าบอสเด๋ดีไหม บอสดีไหม ว่าซั่นว่า มันก็ดี มันก็ดีทุกคน มันก็มีดีในส่วนของมัน ใครมันจะดี 100 เปอร์เซ็นต์ไปไม่ได้ดอก หนูก็ไม่ได้ดี 100 เปอร์เซ็นต์ บางวันหนูก็เป็นคนไม่ดี นั่นนี่แหละธรรมชาติมนุษย์ กินขี้ปี้นอน ว่าซั่น แล้วก็ตุยไป ว่าซั่นว่า เพราะว่าดีแต่ละคนมันไม่เหมือนกันเนาะ แล้วแต่ mindset บางคนก็ให้เซ็กส์ 100 เปอร์เซ็นต์ บางคนก็ให้ความดี 33 เปอร์เซ็นต์ มันอยู่ที่ว่าเขาให้เรื่องไหนเป็นหลัก ว่าซั่น สรุปมันดีคนละแบบ ดีทุกคนนะ อย่างเรื่องทำไมไม่ขอโทษ เขาถามว่าเป็นหยังคือบ่ขอโทษ ลาวบอกว่าเรื่องนี้มันเกิดขึ้น 7 เดือนแล้ว มันจบไปนานแล้ว แล้วก็ขอโทษไปแล้ว มันมาเกิดประเด็นใหม่เนี่ย ความจริงมันจบไปแล้ว 7 เดือนพุ้นน่ะว่า ส่วนเรื่องคลิปน่ะ มันมีอยู่จริง เป็นคลิปที่ถ่ายไว้ดูกันแค่สองคน ไม่ใช่รูปโป๊รูปเปลือยอะไร ที่เขาเอามาตัดต่อมาอะไรทำไมกันนั่น มันเป็นภาพคนหน้าเหมือน มันเป็นภาพ AI คันสิเฮ็ดก็เฮ็ดให้มันเหมือนจริง เฮ็ดมันตรงปกแหน่ โอ้ย เฮ็ดอะไรก็บ่รู้ อันคลิปนี้คือกันเด้อ ผู้ใดสิไปตัดไปต่ออะไรทำไมก็ตามซ่าง ขออย่างเดียว ให้สวยหน่อยนะคะ ทำให้หนูสวยหน่อยค่ะ ว่าซั่นว่า ลาวตอบทุกประเด็นแล้วเด้อพี่น้องเด้อ เกี่ยวกับเรื่องต่างๆ เขาเจ้าถามมาลาวก็ตอบไปพี่น้อง ฝั่งปุ้ยแอลกอฮอล์มีการเคลื่อนไหวจั่งใดแหน่ ลาวถ่ายรูปคู่กับครอบครัว เกี่ยวกับครอบครัวลาวกับพ่อกับแม่กับเอื้อยกับน้อง พี่น้อง ครอบครัวลาว แล้วก็รูปพ่อแม่ แล้วก็รูปหลานๆ ลาวเขียนว่าคิดถึงสมัยตอนนอนบนเสื่อน้ำมันปูทึงพื้นดิน หลังคามุงด้วยใบจาก ฝนตกรั่วต้องวิ่งหาถังมารองน้ำฝน ผลัดกันล้างจาน หุงข้าว กวาดรอบๆ บ้าน ตักน้ำใส่ตุ่ม แม่ต้องเย็บผ้า นั่งเย็บผ้าจนขาบวม พ่อน่ะรับจ้างขึ้นเวร ผมกับอ้ายผู้รองยามเลิกเรียนน่ะ เลิกบ่าย 3 กว่าสิฮอดบ้าน 6 โมงแลง เพราะต้องท่ารถไกลไปมา แล้วก็ขี่รถไปกับคนที่รู้จัก เพราะว่าบ่มีเงิน ขี่รถกลับบ้านกับคนที่รู้จัก ตอนเด็กน้อยก็เว้ากับอ้ายผู้รองนั่นว่า เป็นหยังพ่อกับอ้ายน่ะบังคับให้เฮาแต่อ่านหนังสือ บังคับให้ตั้งแต่เรียนหนังสือ ทั้งเงินน่ะบ่มีใช้จ่ายให้สะดวกสบายเลย บ่มีข้าวของเครื่องใช้คือครอบครัวอื่น พะนะว่านั่นน่ะ บ่ให้กินเหล้า บ่ให้สูบยา ผมกับอ้ายก็ต้องเฮ็ดตามคำสั่ง เพราะว่าย้าน ว่าซั่นว่านะ พอโตขึ้นมาจั่งเกิดความภาคภูมิใจในคำสอนของพ่อ คำสอนของอ้าย ที่ว่ามีซุมื้อนี้ได้ ก็ย้อนว่าคำสอนเพิ่น จักหน่อยอ้ายผู้รองนี่ก็สิได้ไปสอบเป็นอัยการแล้ว น้องผู้น้อยก็ต้องทำตามกฎระเบียบของครอบครัว ตอนนี้ภูมิใจสุดๆ พะนะว่า ลาวก็ถ่ายรูปคู่กันกับครอบครัวลาว พี่น้อง อ้ายลาวผู้ใหญ่ก็เป็นทหารบ่ ดาวนี่เต็มบ่าเลยเด้ ผู้รองกันจักหน่อยก็สิไปสอบอัยการ ผู้น้องผู้น้อยก็ต้องเรียนตามกฎระเบียบ ว่าซั่นเนาะ จากชีวิตที่บ่มีอิหยังพี่น้อง นอนบนพื้นขี้ดินน่ะ เอาเสื่อน้ำมันปู หลังคามุงจาก รั่วมาก็เอาถังมารอง เลิกเรียนก็ขี่รถกลับบ้านกับไทบ้านเขาบ่มีค่ารถพี่น้อง สิได้ซ่อยกันประหยัดสินะ ล้างถ้วยล้างจาน เปลี่ยนเวรกันกวาดบ้านหุงข้าว ลำบากแต่น้อยๆ ว่าเถาะไป พ่อบังคับบ่ให้กินเหล้า บ่ให้สูบยา ให้เรียนหนังสือ ว่าซั่น นี่ลาวก็โพสต์เกี่ยวกับชีวิตครอบครัวลาว มื้อนี้ก็มาเว้าทั้งสองฝั่งสองฝ่ายสู่ฟัง เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ